الله. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. يا عزيز يا غفار يا رب العالمين، يا أرحم الراحمين، يا أرحم الراحمين، يا أرحم الراحمين. আল্লাহ, আমরার পক্ষ থাকি অগণিত দুরূদ আর সালাম, আর আমরার জমাতর খবর জিন্দা নবীজির খেদমতো আপনে পৌঁছাইয়া দেও আল্লাহ। ইয়া আরহামার রাহিমিন, আপনে আমরার জীবনর তামাম গুনাহরে মাফ ফরমাও। আল্লাহ, বালিগ অওয়া থাকি লইয়া এখন পর্যন্ত জানিয়া না জানিয়া যত রকমর গুনাহ করলাম আল্লাহ, সমস্ত জীবনর গুনার উপরে শর্মিন্দা অইয়া তুমার কাছে খুজিয়ার, আপনে আল্লাহ আমরার জীবনর তামাম গুনাহরে মাফ ফরমাও। ইয়া আরহামার রাহিমিন, আমরার গুনার কারণে দয়াল গাড়ি ঘোড়া অ্যাক্সিডেন্ট দি আপনে আমরারে মারিও না আল্লাহ। আল্লাহ, আমরার গুনার কারণে অভাব অনটনো ফালাইয়া মানুষর দরওয়াজার ছাইল বানাইও না আল্লাহ। আল্লাহ, আমরার গুনার কারণে আসমানি জমিনি গজবাত দিয়া আপনে আমরারে ধ্বংস করিও না। ইয়া আল্লাহ, আমরার গুনার কারণে বড় বড় বেমার আজার দি বিছানাখানো ফালাইয়া পরীক্ষা করিও না। আল্লাহ, মেডিকেল আর হসপিটালর ভিতরে গেলে দেখা যায় যে মানুষ জাতিয়ে কত কষ্ট অকল কররা। আমরার গুনার কারণে মেডিকেলর বেডখানো হুতাইও না আল্লাহ। আয় মৌলায় করিম, আপনে আমরারে মাফ ফরমাও। আমরার জিন্দা মুর্দা মা আর বাবারে আপনে মাফ করিয়া দেও আল্লাহ। এই জমাতো অনেক আছি, কেউরর মা নাই, বাবা নাই, নিজ হাতে কবরখানো থইয়া আতখানতা পাতিলাম আল্লাহ। আমরার কবরবাসী মা আর বাবার কবররে জন্নতর বাগান বানাও। যারা জমিনো আছইন হায়াতে তৈয়্যিবা, সিহতে কুল্লিয়া দান ফরমাও। আল্লাহ, আমরার মার খানদানর, বাবার খানদানর তামাম জিন্দা মুর্দারে মাফ ফরমাও। ইয়া আরহামার রাহিমিন, আয় আল্লাহ, আল্লাহ, আমার মুহতারাম মাওলানা হুসাইন আহমদ ভাইর হায়াতর মধ্যে বরকত দান করো। আল্লাহ, এত পরিশ্রম করিয়া, এত কষ্ট করিয়া দ্বীনি জলসাখান আয়োজন করছইন, এই জলসার খাতিরে এই এলাকার তামাম জিন্দা মুর্দারে মাফ ফরমাও। আপনার বন্দার সিহতে আফিয়ত আপনে জমিনো দান করো আল্লাহ। ইয়া আরহামার রাহিমিন, আমরার মধ্যে যত মানুষ জিসমানি, রুহানি, কলবি, বদনি বেমার আছি আল্লাহ, আপনে আমরার প্রত্যেকর বেমার আজাররে শিফা করিয়া দেও। বাড়িয়ে ঘরে হসপিটালে মেডিকেলে যত রুগী অকল আছইন রে দয়াল, তামাম বিমারি অকল বেমাররে আপনে শিফা করিয়া দেও আল্লাহ। ইয়া আরহামার রাহিমিন, মেঘালয়, মিজোরাম, অরুণাচল, নাগাল্যান্ড, সৌদি আরব, চেন্নাই, মুম্বাই, বেঙ্গালুরু থাকি লইয়া, কুয়েত, কাতার, দিল্লি, কেরালা, গুজরাট থাকি লইয়া, আল্লাহ, যত মুসলমানর আওলাদ অকল বিদেশর জমিনো আছইন আল্লাহ, ইতার জান ও মাল ইমান ইসলামর হেফাজত ফরমাও। কেউ পড়ার উদ্দেশ্যে, কেউ রুজি রোজগারর উদ্দেশ্যে বিদেশর জমিনো গেছইন আল্লাহ, ইতার জান ও মাল ইমান ইসলামর হেফাজত ফরমাও। অনেক বিডিআর, অনেক মিলিটারি ভাইয়াইন্তে, আর্মি ভাইয়াইন্তে ফোন করিয়া কইবা, "হুজুর, দোয়া করিও।" আল্লাহ, ইতারে হর সময় খানো ইতার জান ও মালর হেফাজত করিও। আল্লাহ, ফিলিস্তিনর মুসলমানর হেফাজত ফরমাও। আল্লাহ, মসজিদে আকসার হেফাজত ফরমাও। ইয়া আরহামার রাহিমিন, তামাম জাহানর মাসাজিদ, মাদারিস, মাকাতিবর হেফাজত ফরমাও। খাস করি ভারতবর্ষর তামাম মাসাজিদ, মাদারিস, মাকাতিবর হেফাজত ফরমাও। শকুনর চউখ থাকিয়া ভারতর সমস্ত দ্বীনি এদারারে হেফাজত ফরমাও আল্লাহ। আয় মৌলায় করিম, উলামায়ে কেরাম অকলর হেফাজত ফরমাও। আল্লাহ, যত ড্রাইভার ভাইয়াইন্তে 24টা ঘন্টা গাড়ি চালাইন, আমার ড্রাইভার ভাইয়াইন্তর জান ও মালর হেফাজত ফরমাও। ব্যবসায়ী অকলর ব্যবসার মধ্যে খৈর বরকত দান ফরমাও, রুজি রোজগারর মধ্যে খৈর বরকত দান ফরমাও। আল্লাহ, ই জলসাখান কাইল কিয়ামতর ময়দানো আমরার প্রত্যেকর লাগি নাজাতর উসিলা হিসাবে কবুল ফরমাও। ইয়া আরহামার রাহিমিন, আল্লাহ, আপনার বন্দা অকলরে আপনার হাওলা করিয়া আমি গুনাহগার মসজিদ ও মন্দিরর মধ্যে রওয়ানা দিয়া রাস্তাঘাটর হর নমুনার বিপদ আপদ থাকি হেফাজত করিয়া আমি গুনাহগাররে মসজিদ ও মন্দিরর মধ্যে পৌঁছাইয়া দিও। আল্লাহ, এক জমাত লইয়া খুজিয়ার, আপনে আমার আব্বাজানর বেমাররে আপনে শিফা করিয়া দেও আল্লাহ। বাপ নামর বট গাছটারে আপনে জমিন থাকি উঠাইও না রে দয়াল। আপনে আমার মুরব্বির হায়াতর মধ্যে বরকত দান ফরমাও, সিহতে আফিয়ত আপনে দান ফরমাও। আখেরি গুজারিশ করিয়ার রে দয়াল, জমিন থাকি যাইমু গিয়া, কুনু শক নাই, সন্দেহ নাই। যেই দিন মালাকুল মউত আমরার সামনাখানো আইবা রে দয়াল, আল্লাহ, সোনার নবীজিরে সামনে আনিয়া আখেরি কলিমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ পড়াই পড়াই আপনে আমরার প্রত্যেকর খাতিমা বিল খৈর করিও। ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. صلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. آمين برحمتك يا أرحم الراحمين. السلام عليكم.